안녕하세요. 3학년 영어 단어, 요것만 알고 가자의 색깔 주제편입니다. 지금부터 시작하겠습니다. 1단계, 영어 단어와 뜻을 함께 공부하겠습니다. Orange, 주황색 Purple, 보라색 Yellow, 노란색 Red, 빨간색 Grey, 회색 Green, 초록색 Blue, 파란색 Black, 검은색 White, 흰색 White, 흰색 Pink, 분홍색 Pink, 분홍색 2단계, 영어 스펠링을 읽고 뜻을 말해보세요. 지금부터 시작하겠습니다. Orange, 주황색 Purple, 보라색 Purple, 보라색 Yellow, 노란색 Yellow, 노란색 Red, 빨간색 Gray, 그레이 Gray, 회색 Gray, 초록색 Green, 초록색 Green, 초록색 Blue, 파란색 Black, 검은색 Black, 검은색 White, 흰색 Pink, 분홍색 Pink, 분홍색 Pink, 분홍색 3단계, 그림을 보고 영어 단어와 뜻을 이야기해보세요. 지금부터 시작하겠습니다. Orange, 주황색 Purple, 보라색 Purple, 보라색 Purple, 보라색 Yellow, 노란색 Yellow, 노란색 Red, 빨간색 Gray, 회색 Green, 초록색 Blue, 파란색 Blue, 파란색 Black, 검은색 White, 흰색 Pink, 분홍색 이상으로 색깔 단어 학습이 끝났습니다. 조금 더 공부를 하고 싶은 학생들은 영상을 다시 듣고 공부하세요. 바삭 미래 1 Bl共 2 2 3 2 1